영어 할 수 있어요? 그럼요! 하이! 헬로! 아임 아이유? 나 영어 근데 할 줄 알아요 진짜 나 저 공연에서도 영어로 한다고요 근데 자꾸 엄청 나 맨날 영어로 놀리려고 하고 저 영어 열심히 요새는 안 배우고 있긴 한데 저희 영어 선생님이랑 얼마나 친한데요 영어 할 수 있어요? 그럼요! 하이! 헬로! 아임 아이유? 나 영어 근데 할 줄 알아요 진짜 나 저 공연에서도 영어로 한다고요 근데 자꾸 엄청 나 맨날 영어로 놀리려고 하고 저 영어 열심히 요새는 안 배우고 있긴 한데 저희 영어 선생님이랑 얼마나 친한데요 하이! 영어 할 수 있어요? 영어 할 수 있어요? 그럼요! 하이! 헬로! 아임 아이유? 나 영어 근데 할 줄 알아요 진짜 나 저 공연에서도 영어로 한다고요 근데 자꾸 엄청 나 맨날 영어 영어로 맨날 놀리려고 하고 저 영어 열심히 요새는 안 배우고 있긴 한데 저희 영어 선생님이랑 얼마나 얼마나 친한데요 하이! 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 감사합니다.